ลมวอยๆ มาแล้วพี่น้อง ลมหนาวมาแล้ว มื้อนี้ได้ก้อยตับอีกแล้วพี่น้อง โอ้ ก้อยตับล้วนๆ ครับผม แค่ว่าได้ต้มไข่กับน้ำปลา ขัวกินลาบ โอ้ บักส้มม่อพร้อม อยากกินไข่ สวัสดีจ้า พี่น้องจ้า มากินข้าวนำกันจ้า สวัสดีครับ มาเด้อ มาเด้อ กินข้าวนำกัน เออ มีแต่ตับเหรอ อ่ะพี่น้อง ส้มม่อกินกับลาบ ก้อยตับกิน กินกับก้อยตับพี่น้อง กินกับส้มม่อก่อน ตุ๊กแก แม่ย่าน เราอะ ครับ ครับ ผมลำ ลาบงัว ใส่ตับหลายๆ คุยครับ นี่ไง เออ บักเขือต้องแล้ว เอาไปเลี้ยงหนัง งับ งับ นะฮะ งับ งอแง ไม่ อุ๊ย ลูก เห็นบ่ เห็นบ่ลูก หั่น นกมันลดลงเอาอีหยังน่ะ นกมันเอาอีหยังอยู่นะย่าน่ะ ฮะ ฮะ เจ๊ปล่อยไปไสคือบ่ไล่นกวะ เจ้าส้มม่อเข้ากัน มันแก่แก้ว จ้า ครับ ขอบคุณครับ อีหล่าคือบ่สุดจ้า ป้าป้างานนะลูก สุดจ้าแน่เร็วๆ เนาะ สุดจ้าสวย ๆ แม่ จ้า แม่ป้ากลับบ้าน แม่ ป๊าด จนสิ 10 โมงแล้ว ว่าแต่ได้กินข้าว โอ้ ปุ๋ยมีคำยังไงได้ก่อน ได้แต่ตับติ คันตาหน่อยไปซื้อแล้วให้หลายอยู่ตับ แล้วฮู้ว่าตาหน่อยมัก นี่บ่ เอาใส่บ่ มีลูกมีหลานระวังเด้อพี่น้อง รถลา ในหมู่บ้านเขาเจ้าก็ประสบอุบัติเหตุ เสียชีวิต รถ กำลังเป็นวัยรุ่น เป็นสาว กำลังเป็นสาว มีความเงินขึ้น ระวังคือ ดูแลบุตรหลานของเจ้าของให้เยอะ บ่จำเป็นอย่าออกจากบ้าน ไฟดับนะ เมื่อคืนไฟดับ ไปจักคน สองคนบ่ เพิ่นว่าสองคนหั่น เด็กน้อยอนาคตอีกไกลเนาะพี่น้องเนาะ กำลังเป็นสาว เสียใจนำครอบครัวเพิ่น อุบัติเหตุมันจัก ไม่มีใครอยากให้เกิดดอก เพราะมันบ่ทันเกิดกะป้องกัน คือว่าล่ะ อุบัติเหตุกะบ่มีไผอยากให้เกิด การสูญเสีย การบาดเจ็บ คนหนึ่งบาดเจ็บ คนหนึ่งตาย ไปสองคน บ้านนอกเฮาคันค่ำแล้วบ่ให้ลูกให้หลานออกจากบ้าน เอ้ย มาขาลง นี่ เอาบักถั่วใส่ เมื่อคืนลูกข่อยนอนหลับตะเวนตะเวนพี่น้อง กินข้าวแล้วว่าสิเพิ่นไหว้แม่ วันแม่น่ะ ตาหน่อยกับเพชรก็ผัดนั่งกินข้าวอยู่ เว้าเรื่องหยังกันบุ นั่งกินข้าว แม่นั่งกินหมูกระทะ ว่าหันไปลูกหลับ กับอีป้า กินหมูกระทะกับอีป้า กินหมูกระทะ ไป พอสิฮับลูกข่อยขับรถจะเป็นหยังไง ใหญ่ขึ้นมายังเก่ง กินหมูกระทะกับพี่ กินหมูกระทะกับพ่อ จนชำนาญ จนมีชั่วโมงบิน แม่จ๋า เอานมมาให้น้องแน่ หนูอยากกินแม่ นมมาให้น้องแน่ น้องอยากกินนม กินนม นมแม่กินบ่ บ่ เป็นหยัง ข้าว อยากกินขวด คุณหมอบอกว่าไหน คุณหมอบอกว่าบ่ให้กินขวด บ่แม่นบ่ อยากกินขวด จ้า จ้า เอานมแม่บ่ อยากกินขวดบ่ เขาจะให้เบิดติ๊บ จงไว้ติดก้นกระติบก่อน มันจะขึ้นจะกินต้มเส้น การที่เฮามีลูกมีหลาน ก็ให้เฮาระวังดีปานใดก็ ถ้าคาดเพิ่นสิไปเนาะ เอา เดี๋ยวพ่อไปเอา เพิ่นก็ไป พัดลมมาให้เนาะ เอา ถือเอา เดี๋ยวพ่อไปเอารถพัดลมมาให้ ขาดคนฮอดวางนะ เอาพัดลมบ่ เฮาห้ามได้ก็บ่อยู่เด้ แต่ถ้าขาดสิเจ็บซื่อๆ ก็เจ็บซื่อๆ แต่ถ้าขาดสิตายแล้วนี่ ก็ตาย รอเขา อย่าโจรเพิ่นอยู่หรอกเนาะ เฮาบ่ฮู้จักเพิ่นหรอก เพชรบ่ฮู้จักเพิ่นเป็นการส่วนตัวหรอกวะ แล้วก็หัวอกคนเป็นพ่อเป็นแม่เนาะ 15 16 ปีลูก 15 16 ปีนั่น หัวอกคนเป็นพ่อเป็นแม่หวา ใจเขาใจเฮา น้องหันหน้ามา หันมาทางพี่ พี่ใจแตกสลาย หันหน้า เก่งมาก เห็นไหม โอเค บ่กวยดอก นี่แต่งตัวสวยเด้มื้อนี้ เพิ่นแต่งตัวสวย เพิ่นว่าหยังหัว ฮะ พ่อจ๋าสิพาไปเบิ่งปลาเพิ่นว่า อยากไปเบิ่งแต่ปลาลูกข่อย ร้อยเอ็ดก็บ่มีสวนสัตว์ สิงโตใหญ่ๆ คือยังอยู่ชลบุรีอะ สภาพมันเนาะ อุบลก็ไกลโพดเว้ย สวนสัตว์อีหยังก็ เขาเขียวบ่ ที่มีไดโนเสาร์สวนนงนุช พัทยา สวนนงนุชพัทยาแม่นบ่ เออ บ่เคยไปจักเทื่อดอกข้อย แม่ล้างมือก่อน ไปเยี่ยว ไปเยี่ยว ลุกขึ้น ปวดเยี่ยวว่าซั่น แม่ เป็นหยัง ปวดเยี่ยว ถอดกางเกงของแม่ ถอดกางเกงอันเนี้ย มาพี่ มาพี่ แม่ถอด เออ มัน โอ้ย มัน ถอดบ่เป็นบ่ เป็นหยัง ถอดเป็นอยู่ ถอดเอง มันใส่กระโปรงแล้วถอดบ่ได้บ่ ปวดเยี่ยวถอดกางเกงอันเนี้ย มันเกงใน ขี่รถสิฮอดร้านลาบแล้ว ปวดท้อง ก็พากลับมาเฮือนเลย พาไปใหม่ กลับมาเฮือนกับเพิ่น เดี๋ยวนี้บ่ได้ใส่แพมเพิร์สแล้วเด้ เป็นสาวแล้ว ใส่แพมเพิร์สเยี่ยวบ่ออก ยามมื้อคืนตะกี้ใส่แพมเพิร์สเด้ เดี๋ยวนี้เยี่ยวใส่กระโถนบ่ แม่นบ่ แม่นบ่ เดี๋ยวเบิ่ง เดี๋ยวเบิ่ง โอ้ แพรว่ากินตับมันเลย เบิ่ง มันคือเข้าตาอีหล่า เบิ่ง เบิ่งเนี่ย เบิ่งนั่น เห็นบ่ มันเข้าตาอีหล่า มันบ่ทันได้ออก เสียบหู เสียบหู ไปก่อนจ้าพี่น้องจ๋า เนี่ย จ้า ที่มันเป็นมันๆ น่ะ มันออกมันใส่บ่ บ่ มีเสียพร้อมเด้อ เด้ เจ้าเห็นบ่ เออ วางอยู่หั่น เดี๋ยวมื้อหลังสิใส่มันๆ นำแหน่ ไป ไปก่อนจ้าพี่น้องจ๋า สวัสดีจ้า